예, 화장실을 가네. 그리고 되네. 오, 야야야. 남준이 두껍다. 야. 가야 돼. 제이홉. 제 머리카락 직모 와서 얼마나 기다렸어? 머리카락 직모 와서 지금 아니 윤기 먹어. 그 외우고 내가 아니 한국 일찍 깨려고 하면 한국 와, 써진다. 첫 번째 시도 이 매운라면 하나, 문어구이 하나, 아이스크림. 흘러가고 있고요. 째깍. 오케이, 우리에게 지금 유리하고 있어요. 떡볶이. 땡. 창문? 날이 날카로워서 남준이 다쳐. 저 스케이트 좋아해요. 클라이밍 어때요? 난 클라이밍 솔직히 배워보고 싶긴 해. 남준이 올라가다 떨어져. 우리 쿡 대치타 같은 부분은 또 이제 형이 또 직접 작업을 한 거니. 네. 팬들도 굉장히 좋아해 주셨어요. 그렇죠. 네. 멋있었어요. 그러면 뭐 Big fan of August D, my friend. Big fan. 드셔. 연습생 때 슈가 형이 저에게 그 정말 재즈를 추천해주고 화성학을 공부하라고 해봐주고 했던 그때 슈가 형이 생각나는 그런 곡이었습니다. 몇 년 전 그때 그 회색 패딩과 추리닝 항상 입고 다니던 까만 머리의 슈가 형이 생각나는 그런 뭐랄까 저에게는 그냥 옛날에 제가 처음 슈가 형 겨울을 만났을 때 그때가 생각나는 그런 되게 좀 이상한 좀 뭉클뭉클한 곡이었던 것 같아요. 왜 말까지 안 하고 있는지 모르겠는데. 네가 이 반을 싹쓸이해. 그러네. 아니 내가 합체가겠다. 저런. 악당이다. Yeah, I want one. Oh, thank you. Yeah, man, good. 형 이러지 마요. 왜? 남의 음식을 먹고 있어. 나를 의심하면 안 돼요, 여러분. 윤 씨. 아니, 나를 의심하면 안 돼요, 여러분. 네, 안녕하십니까. 팔 자랑하려고 온 거야. 팔 힘주고 있지 마.
아니 힘 주고 있어. 아닌데? 정구야, 노래 부를 거야? 너 노래 부른다고 해서 지금 와서 기다리고. 아, 그래요? 한국은 지금 40도입니다. 아이고. 너무한 거 아니야? 뭐야? 뭐 해놓은 거야? 우리들은 떨어질 수 없는 사이라는 걸 해놓은 거지. 아, 제가 안 돼, 안 돼. 그럼 안 돼, 안 돼. 안 돼, 가야 돼. 가야 돼, 일로 와. 일로 와. 안 돼. 일로 와. 일로 와, 일로 와. 일로 와. 아, 왜 형? 우리들은 떨어질 수 없어. 모른대요. 제 머리카락 뭐야 지금 얼마나 기다렸는지 머리카락 지금 모아서. 지금. 아니 윤경 왜 먹어 내가. 그래서. 아니 한국 일찍 깨라 그러면 한국. 실례합니다. 우리가 돈이 없다는 걸 어떻게 하는 거예요? 곱창볶음 하나랑요, 물냉면 하나랑 밥 3개. 공깃밥 3개만 주시면 감사하겠습니다. 혹시 그 곱창볶음, 저기 저희가 조금 가난해서 그런데 곱창볶음 양 조금만 많이 주시면. 감사합니다. 사랑해요. 케찹 어디 있습니까? 슈가 형 빨리 하세요. 너가 와야 진정한 퍼포먼스가 된다. 저는 몰랐습니다. 저는 다른 사람 이거입니다. 이게 바로 방탄이야. 자, 여기도 줘. 자, 여기 한 잔해. What's poppin', guys? 아니, 이런 맛이. 머리카락 신발 사이에 어린이 운동화. 아니야, 얘는 지금 룰을 이해를 못하고 있어. 자, 룰 이해를 자, 빨리 정하세요. 난 불타하겠습니다. 불타. 목소리가 맞나? 아미들 심장 박살. 우리가 이제 공연을 하면 진짜 많이 터지는 곡. 신나긴 하죠. 이건 진짜 안 맞추잖아요? 그럼 진짜 와. 자, 해보자. 이쪽 3명이 맞춰버리면은 그쪽으로 3명으로 넘어가는 거야. 솔직히 난 제로여서 내가 막 형, 걸리면 이거는 난 한 진짜 명씩 공부. 셋이 몇인지. 야, 그래. 이건 팬들의 그러네. 마음을 알아. 저는 제가 제로였거든요. 그래서 굉장히 의미가 깊었던 것 같고 재밌네요.
legs tired because you're running in my mind? Ooh. 영구야. 영구야. 대구 있을 때 이제 그 국토구성운동에서 제가 좀 진짜 지켰나? 이렇게 할 수 있게. 마이크 빼라 남준아. 마이크 빼야지. Who was whistling? JK. 약간 오늘 홀리 같네요. 홀리. 아, 홀리가 더 갈색이야. 귀여워.